శ్రీ గురుభ్యో నమ. వశీకరణం, ఫోటో పేర్లతో వశీకరణం. ఇరువురి ఫోటోలతో అలాగే వాళ్ళ పేర్లతో ఈ యొక్క వశీకరణ పూజ నిర్వహించడం జరుగుతుంది. ఎవరైనా సరే, ఎంతటి మొండి వారైనా సరే, ఈ యొక్క ఫోటో వశీకరణం ద్వారా మనకు దగ్గర అవ్వడం, మన మాట వినడం ఖచ్చితంగా జరుగుతుంది. అది కూడా కేవలం 2-3 రోజుల నుంచి మనతో మంచిగా ఉండడం, మన మీద ప్రేమానురాగాలు కూడా ఎక్కువ ఉండడం జరుగుతుంది. ఫోటో వశీకరణాన్ని భార్యాభర్తలు కానీ, ప్రేమికులు కానీ, ఎవరైనా సరే శత్రువులను కూడా నాశనం చేయడం జరుగుతుంది ఈ యొక్క ఫోటో వశీకరణం. ఫోటో వశీకరణంలో కొన్ని నియమ నిబంధనలు ఉంటాయి. వాటిని అనుసరించి ఈ యొక్క ఫోటో వశీకరణాన్ని చేయడం జరుగుతుంది. స్క్రీన్ మీద నంబర్కి కాల్ చేసి మీ యొక్క సమస్యలకు పరిష్కారం తెలుసుకోండి. ఎవరైనా విడిపోయి బాధపడుతున్నట్లయితే వాళ్ళ ఫోటోలు, పేర్లు పంపించండి. మీ యొక్క సమస్యకు తప్పకుండా పరిష్కారం దొరుకుతుంది.